إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިރޭ އަޅުގަނޑުމެން ކިތާބު ތައުޙީދުގެ ވާހަކަ ދައްކަން އޮތް މައުޟޫޢަކީ، މި ފޮތުގެ މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވާފަ 25 ވަނަ ބާބު އެއީ، ما جاء في الكهان ونحوهم. ކާހިނުންނާއި އެފަދަ އެހެނިހެން މީހުންނާ ބެހޭ ވާހަކަ ނަންގެން ބާބު. މި ފޮތުގަ މުޞައްނިފު ރަޙިމަހުﷲ މިހާރު ބަޔާން ކުރަމުން މި ގެންދަވަނީ، ތައުޙީދާއި ތައުޙީދުގެ މާނަ ބަޔާންކޮށްދެއްވުމަށް ފަހުގަ، ތައުޙީދުގެ އިދިކޮޅު ކަމުގަވާ ޝިރުކުގެ ޢަމަލުތަކުގެ ވާހަކާގަ ބާބުތައް މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވަމުން އެދަނީ. އެއީ ކުރިންވެސް އަޅުގަނޑުމެން ފާހަގަކުރި ފަދައިން، ހަގީގީ މުވައްޙިދެއްކަމުގަ، ތައުޙީދުގެ އަހުލުވެރިއެއްކަމުގަ ނުވާނެ، ތައުޙީދުގެ ކަލިމާގަވާ ދެބައި އެއީ އިސްބާތާއި ނަފީ. ﷲ އަށް ހަމައެކަނި އަޅުކަން އޭގެ އެންމެ ފުރިހަމަ މާނައިގަ އެއްކައުވަންތަކޮށް، އެ އެއްކައުވަންތަކަމާ އިދިކޮޅު ސިފަ ޝިރުކުގެ އެންމެހާ ވަސީލަތްތަކުން އެންމެހާ ކަންކަމުން މީހާ ދުރުވެ ފޭވެ، އެފަދަ ކަންކަމަށް މީހާ ކާފަރު ނުވާހާ ހިނދަކު އެމީހަކީ ހަގީގީ މުވައްޙިދެއްކަމުގަ ނުވާނެ. لا إله إلا الله. ޝިރުކު ނަފީ ކުރުމާއެކުގަ ތައުޙީދު މާތް ﷲ އިސްބާތު ކުރުން. އެހެންމަ ޝިރުކާއި ޝިރުކުގެ އެންމެހާ ޢަމަލުތައް އަޅުގަނޑުމެން އެނގިގެން، އެ ޢަމަލުތަކަށް އަޅުގަނޑުމެންނަށް ކާފަރުވާ އެނގޭނީ، އެ ޢަމަލުތަކަށް އަޅުގަނޑުމެން ދުރުވާ އެނގޭނީ. އޭރުން މާތް ﷲ ހަގީގަތުގަ އެއްކައުވަންތަ ކުރާ ފަރާތެއްކަމުގަ އަޅުގަނޑުމެން ވާނެ. މިގޮތުން މިތާނގަ ބަޔާންކޮށްފަ މިވަނީ ކާހިނުންނާއި އެފަދަ އެހެނިހެން މީހުންގެ ވާހަކަ ނަންގެން ބާބު. މި ބާބުގަ ފުރަތަމައިން މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވާފަވަނީ، މުސްލިމްގެ ރިވާޔަތެއް ވިދާޅުވަނީ، روى مسلم في صحيحه عن بعض أزواج النبي عن النبي صلى الله عليه وسلم قال: من أتى عرافا فسأله عن شيء فصدقه لم تقبل له صلاة 40 يوما. މި އެންމެ ފުރަތަމަ ގެންނަވާފަ ޙަދީޘް. ޞަޙީޙު މުސްލިމްގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް އަނބިކަނބަލުންގެ ފަރާތުން މިތާނގަ ބައެއް އަނބެއްގެ ފަރާތުން ބަޔާން ކުރާފައި އެއީ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާގެ ވާހަކަ. އެއީ އެހެން ބައެއް ރިވާޔަތުގަ އެކަމަނާގެ ނަން ބަޔާން ކުރެވިފައި އެބަހުރި. ޙަފްޞާ ކިބައިން ރިވާވެގެން ވޭ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، من أتى عرافا فسأله عن شيء فصدقه لم تقبل له صلاة 40 يوما. ޢައްރާފެއް ގާތަށް އައިސް، ކަމަކާ ބެހޭ ގޮތުން އޭނައާ ސުވާލުކޮށް، فصدقه، އޭނަ އެބުނި އެއްޗެއް ތެދުކޮށްފިކަމުގަ ވާނަމަ، لم تقبل له صلاة 40 يوما، އެމީހެއްގެ 40 ދުވަހުގެ ނަމާދު ޤަބޫލު ނުކުރެވޭނެ. މި ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތް. މިތާނގަ ޢައްރާފުންގެ ވާހަކަ ޙަދީޘްގަ ބަޔާން ކުރާފައިވަނީ، ބާބުގެ ފަހަތުގަ ކާހިނުކަމުގެ މުރާދުގަ ކާހިނުންގެ ތެރޭގަ ހިމެނޭ މީސްމީހުންގެ ވާހަކަ ބަޔާންކޮށްފަ އޮތުމުން، ޙުކުމުގަ ކާހިނުކަމުގެ ވައްތަރުތަކުގެ ތެރޭގަ ހިމެނޭ ޢަމަލެއް ޢައްރާފަކީވެސް. ޢައްރާފުގެ މުރާދަކީ ޢިލްމުވެރިން ބަޔާން ކުރާފަވަނީ، ތަފާތު ޢަލާމާތްތަކުން، އަސަރުތަކުން ޣައިބުގެ ޢިލްމަށް ދަޢުވާ ކުރާ މީހުން. އެއީ އަޅުގަނޑުމެން ތެރޭގަ އަތްބަލާން ކަމުގަ ވިޔަސް، އަތުގަ ހުންނަ ކުރެހުންތަކާއި، އަދި އެނޫންވެސް ތަފާތު މިދެންނެވި ބާވަތްތަކުގެ ޢަލާމާތްތަކުން މުސްތަޤްބަލުގަ ހިނގާނެ ކަންކަމަށް، ނަސީބު ކަންކަމަށް އެނގޭ ކަމަށް، ޣައިބުގެ އަސަރުތައް އެނގޭ ކަމަށް ދަޢުވާ ކުރާ މީހުން އެއީ ޢައްރާފުން. އެމީހުންގެ ގާތަށް އައިސް ކަމަކާ ބެހޭ ގޮތުން ސުވާލުކޮށް، އެމީހަކު އެބުނި އެއްޗެއް ތެދުކޮށްފި ކަމުގަ ވާ ނަމަ، لم تقبل له صلاة 40 يوما، އެމީހެއްގެ 40 ދުވަހުގެ ނަމާދު ޤަބޫލު ނުކުރެވޭނެ. މި ބާބުގަ ކާހިނުންގެ ވާހަކަ ބަޔާންކޮށްފައި، ކާހިނުންނަކީ ކޮންބައެއްތޯ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ. ކާހިނުން މި ކިޔަނީ ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެން އެންމެންވެސް ދަންނާނެ ސިޔަރަތުގަ އަޑުއައްސަވާނެ ތިބޭފުޅުން. އިސްލާމް ދީން އައުމުގެ ކުރީގަ، މާނައަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާގެން ފޮނުވުމުގެ ކުރީގަ، އުޑުގަ ހިނގާ ޚަބަރުތަކުގެ އަޑު، ޖިންނި ޝައިޠާނުން މަލާއިކަތުންގެ ތެރޭގަ އުޑުގަ ހިނގާ ކަންތައްތަކުގެ ވާހަކަ ދެކެވުމުން އެ ވާހަކައިގެ އަޑުން މި ޖިންނި ޝައިޠާނުން ވައްކަންކޮށް އުޅުން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް ނިންމަވާ ކަމުގަ ވާނަމަ، އުޑުގަ އެކަލާނގެ ވަޙީ ބަސްފުޅު އެންމެހާ މަލާއިކަތުންނަށް އެނގިވަޑައިގެން އެ އަމުރުފުޅެއްގެ ވާހަކަ އުޑުތަކުގަ ދެކެވޭ. އެހެން މި ދެކެވުމުން އައިސް އެންމެ ތިރީ އުޑާ ހަމައަށް އެ ވާހަކަ ފޯރުމުން، ޖިންނި ޝައިޠާނުން މި ވާހަކަ ހޯދުމަށްޓަކާ، ޖިންނި ޝައިޠާނުން އެ ސަރަހައްދަށް ކައިރިވޭ. އެހެން އެސޮރުމެންނަށް އެއިރުގަ އެހާ ބޮޑަކަށް މަނާކަމެއް ނޯވޭ މި ޚަބަރުތައް ހިފުމުގަ. އެހެން އެ ޚަބަރުތަކުން އެސޮރުމެން ގެންނަ އެއްޗެހި މި ދެނީ އިންސާނުންގެ ތެރޭގަ ތިބޭ ކާހިނުން. އެއީ ޝައިޠާނާއަށް އަޅުކަން ކުރާ، ޝައިޠާނާ ރުއްސުމަށްޓަކާ އެމީހުން ބުނާހާ ގޮތަކަށް ކަންކަން ކުރާ އިންސާނުންގެ ތެރޭގަ ތިބޭ ޝައިޠާނުންނަށް، މީހުން މަގުފުރައްދާ މީހުންނަށް، ﷲ އަށް ޝިރުކު ކުރާ މީހުންނަށް، އެމީހުންނަށް މިދެނީ މި ކާހިނު، މި ޖިންނި ޝައިޠާނުން މި ޚަބަރު. ދިނީމާ، ދެން އެ ކާހިނުން އިންސާނުންނަށް މި ޚަބަރުތައް މި ނަޤުލުކޮށްދޭ. އެހެންވެސް އިސްލާމް ދީން އައުމަށްފަހުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތަށްފަހުގަ، މި އުޑުން މި ޚަބަރުތައް ނަޤުލުކުރުން ވަރަށް ބޮޑަށް މިވަނީ ރައްކާތެރި ކުރެވިފަ. ކުރީގަ އޮތްހެން އެމީހުންނަކަށް ފަސޭހައިން އުޑުން ޚަބަރު ނަޤުލު ކުރޭކަށް ނޯވޭ. މިހާރު ޖިންނި ޝައިޠާނުންގެ ތެރެއިން ފަރާތެއް އަޑު ޚަބަރު ނަޤުލު ކުރަން ގޮއްސިކަމުގަ ވާނަމަ، ގިނި ހިލައެއް އެއްޗަކާ ދިމާއަށް އައިސް އެއްޗެއް އެބަ ހަލާކުކޮށްލި. ޙަދީޘްތަކުގަ އައިސް ބައެއް ފަހަރަށް މި ގިނި ހިލަ އައިސް އެއްޗެއް ހަލާކުވުމުގެ ކުރީގަ ބައެއް ފަހަރަށް ބައެއް ޚަބަރުތައް އެސޮރުމެންނަށް އެބަ ލިބޭ. އެހެން ލިބުނީމަ، އޭގެ ތިރީގަ ތިބި މީހުންނަށް އޭތި ރައްދުކޮށްދީ، އެހެން ރައްދުވުމުން އައިސް ކާހިނު މީހާ، ބިންމަތީގަ މިހާރުވެސް ހުންނަ ކާހިނު މީހާއަށް އެ ޚަބަރު އެބަ އާދޭ. އައިމަ، އެ އުޑުން އެމީހުންނަށް ވައްކަންކޮށްގެން ލިބޭ މަދު ޚަބަރެއް. އެއްޗެއް ކާހިނު މީހާޔަށް އައިމަ، އެ ޚަބަރެއް ވާނެ ތެދު ޚަބަރަކަށް. ދެން މިދެންނެވި ޚަބަރުގެ ޒަރީޢާއިން ޙަދީޘްގަ ބަޔާންކުރާފަ އޭނަ ހަދައޭ 100 ދޮގު އޭގެ މައްޗަށް. އޭގެ މާނަޔަކީ މިދެންނެވި ޚަބަރު ކާހިނު މީހުން ދައްކާ ބައެއް ވާހަކައިން ކޮންމެސް ވާހަކައެއް ތެދުވަނީ، ދިމާވަނީ. ދިމާވީމާ މީހުން ބުނާނެ މީނަ އޭނަ ވާހަކައެއް އޭނަ ބުނި ގޮތަށް ވިޔޭ. އެހެންވީމަ އެ ވާހަކަގެ ޒަރީޢާއިން މީނަ ދައްކާ ހުރިހާ ވާހަކައެއް ތެދުކުރޭ. އޭނަ ދެން ހަދާނީ ދޮގު އޭގެ ތެރެއިން. އެތައް ބައިވަރު ދޮގެއް، 100 ދޮގު އޭގެ ތެރެއިން އެއްކޮށްފަ އޭނަ، އޭނަގެ ތެދުވެރިކަން ހާމަކޮށްދޭ. ދެން މީސްތަކުންނަށް މި ޤަބޫލުކޮށްދޭ ޢަޤީދާއަކީ، މިދެންނެވިހެން މުސްތަޤްބަލުގަ ހިނގާނެ ބައެއް ކަންތައްތަކުގެ ވާހަކަ އޭނަ ދެއްކީމަ އޭތި ދިމާވީމަ، މީހުންނަށް މި އަންގާދޭ ކަމަކީ، ތިމަންނަޔާ ﷲ އާ ދޭތެރޭގަ ޚާއްޞަ ގުޅުމެއް އެބައޮތްކަން. އޭނަޔަކީ ﷲ ގެ ވަލީއެއް. އެކަލާނގެ ޙަޟްރަތުން ޚާއްޞަ ޚަބަރުތަކެއް އަންނަ މީހެއްކަމުގަ މީސްތަކުންނަށް މި އޭނަ ދައްކާދޭން، ކިޔާދޭން، އަންގާދޭން. އެގޮތަށް މީހުންނަށް މި ޤަބޫލުކުރޭ. އެހެންނަމަވެސް އޭނަޔަކީ ރަޙްމާންވަންތަ އިލާހުގެ ވަލީއެއް ނޫން. އޭނަޔަކީ ޝައިޠާނާގެ ވަލީއެއް. ޝައިޠާނާގެ އެކުވެރި، ޝިރުކުގެ ޢަމަލުތައް ކުރަމުންދާ މީހެއް. މީސްތަކުން މާތް ﷲ އާ ފަރާތުން މީސްތަކުން އެއްކިބާކޮށް، އޭނަޔަށް އަދި އޭނާ އެކުގަވާ ޝައިޠާނުންނަށް މީސްތަކުން އަޅުކަންކޮށް، ﷲ ބާވާލެއްވި ފޮތާއި، އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް މީސްތަކުން ދުރުކޮށް ކުފުރުވުމަށްޓަކާ އެހީތެރިވާ ފަރާތެއް ގޮތުގަ މި އިންސާނާ ޝައިޠާނާ އެއްކޮށް މަސައްކަތް ކުރަން. މީ ކާހިނުންގެ މަސައްކަތެއްކަމުގަ ވެފަ މިއޮތީ މިހާރުވެސް ކުރީގަވެސް. މިހާރުވެސް އެމީހުންނަށް ކޮންމެސް ވަރަކަށް މިދެންނެވިހެން ދަތި ގޮތަކަށްނަމަވެސް ބައެއް ފަހަރަށް ޚަބަރެއް އައިއްސާނެ އެ ޚަބަރުގެ ޒަރީޢާއިން އެމީހުން ދައްކާ ހުރިހާ ވާހަކައެއް ތެދުކުރެވޭ. ދެން އެ ތެދުކުރުމުގެ ނަތީޖާ ގޮތުން އެމީހުން ވެފަވަނީ ވަލީވެރިންނަށް، ކަރާމާތުގެ އަހުލުވެރިންނަށް، ޞާލިޙް މީހުންގެ ނަމުގަ ﷲ އަށް ކުއްތަންވެފަވާ އެކަލާނގެ ގާތްބައެއް ގޮތުގަ މީސްތަކުން ތެރޭގަ އެމީހުން ލޭބަލް ކުރޭ. އެހެންނަމަވެސް އެމީހުންނަކީ ޝައިޠާނުން އަދި ޝައިޠާނާއަށް އަޅުކަންކުރާ ޝައިޠާނާގެ މަގަށް މީސްތަކުން ގެންދިއުމަށްޓަކާ މަސައްކަތް ކުރާ މީހުން. މިތާނގަ އޭގެ އެއްބައެއްގެ ވާހަކަ ބަޔާން ކުރާފަ. ދެން މުޞައްނިފް ރަޙިމަހުﷲ ގެންނަވާފަވަނީ އަބޫ ދާވޫދުގެ ރިވާޔަތެއް ވިދާޅުވަނީ، وعن أبي هريرة رضي الله عنه عن النبي صلى الله عليه وسلم قال: من أتى كاهنا فصدقه بما يقول فقد كفر بما أنزل على محمد. މި ޙަދީޘްގެ މާނައީ، ކާހިނެއް ގާތަށް އައިސް، ކާހިނެއް ގާތަށް އައިސް، فصدقه بما يقول، އޭނަ ބުނާ އެއްޗެއް ތެދުކޮށްފި ކަމުގަ ވާ ނަމަ، فقد كفر بما أنزل على محمد، އެމީހަކު މުޙައްމަދުގެފާނަށް ބާވާލެއްވި ތަކެއްޗަށް ކާފަރުވެއްޖެ. ކާހިނެއް ގާތަށް އައުމުގެ މުރާދަކީ، ހަމައެކަނި އޭނަ ދަތުރުކޮށްފަ ދިޔުން އެއްނު. ދަތުރުކޮށްފަ ނުދިޔަސް ކާހިނަކު ބުނާ ވާހަކަ އޭނަ ގަބޫލު ކުރާ ކަމަށް. އާއްމުކޮށް ކުރީގަ އޮންނަ އުސޫލަކީ މީހުން ކާހިނުން ކައިރި ދަތުރުކޮށްފަ ދާނީ. ގޮސް އެމީހުން ކަންތައްތަކުގެ ވާހަކަ އަހާނެ. ދެން ކޮންމެހެން ނުކްތާއަކީ ދިޔުމެއްނޫން. ނުދިޔަ ކަމުގަ ވީނަމަވެސް ކާހިނެއްގެ ވާހަކަ އޭނަ ތެދުކުރާ ކަމަށް ވަންޏާ، ޤަބޫލުކުރާ ކަމަށް ވަންޏާ، އެ ހިސާބުން ފެށިގެން މި ޙަދީޘްގެ ސާފު ޞަރީޙަކޮށް ބުނެފަ އޮތީ، فقد كفر بما أنزل على محمد، އެމީހަކު މުޙައްމަދުގެފާނަށް ބާވާލެއްވި ތަކެއްޗަށް ކާފަރުވެއްޖެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބާވާލެއްވި ތަކެއްޗަކީ ކޮބާތޯ؟ އެކަލޭގެފާނަށް ބާވާލެއްވުނު ތަކެއްޗަކީ ﷲގެ ފޮތް ކީރިތި ޤުރުއާނާއި، އެކަލޭގެފާނުގެ ސުންނަތް، އެކަލޭގެފާނު ދައްކަވާ ވާހަކަފުޅު އެއީ ވަޙީގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. وما ينطق عن الهوى، ޤުރުއާނުގަ މާތް ﷲ އަންގަވަނީ، وما ينطق عن الهوى إن هو إلا وحي يوحى. އެކަލޭގެފާނަކީ ހަވާ ނަފްސަށް ބަސް ވިދާޅުވާ ބޭފުޅެއް ނޫން. އެހެންނަމަވެސް އެކަލޭގެފާނު ދައްކަވާ ވާހަކަޔަކީ އެކަލޭގެފާނަށް އިއްވޭ ވަޙީ ކަމުގަ ނޫނީ ނުވޭ. އެހެން ވަޙީގެ ދެ ބާވަތް އެއީ ސީދާ މާތް ﷲ ކަލާމްފުޅުގެ ވަޙީ، އެ ޤުރުއާން. އަދި އެ ކަލާނގެ އެންގެވި ވަޙީގެ ޢިލްމުގެ މައްޗަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވާ ވާހަކަފުޅު އެއީވެސް ވަޙީގެ ތެރޭގަ ހިމެނޭ ބާވަތެއް. އެހެންވީމަ، އެކަލޭގެފާނަށް ބާވާލެއްވި ޤުރުއާނާއި، އެކަލޭގެފާނަށް މާތް ﷲ ބާވާލެއްވި ވަޙީ ސުންނަތަށް އެމީހަކު އެވަނީ ކާފަރު. މި ކާފަރުވާ ގޮތް އެއީ، ޤުރުއާނުގަވާ ޚަބަރުތައް ޤަބޫލު ނުކުރާތީ ކާހިނުންގެ ވާހަކަ ޤަބޫލު ކުރާ. ޤުރުއާނުގަވާ ޚަބަރުތައް ޤަބޫލު ނުކުރާތީ، ނުވަތަ ޙަދީޘްގަވާ ޚަބަރުތައް ޤަބޫލު ނުކުރާތީ، ކާހިނުންނާއި އަތްބަލާ މީހުން، ފާލުބަލާ މީހުން، ރަމަލު ޖަހާ މީހުންގެ ވާހަކަ ޤަބޫލު ކުރާ. އެއީ، ކާހިނުކަމަކީ ޣައިބުގަވާ ކަމަކަށް މީހަކު ދަޢުވާކުރުން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، قل لا يعلم من في السماوات والأرض الغيب إلا الله. ކަލޭގެފާނު ވިދާޅުވާށޭ، އުޑުތަކާ ބިމުގަ ނުވޭ ޣައިބު އެނގިގެންވާ އެއްވެސް ފަރާތެއް ﷲ މެނުވީ. އެކަލާނގެ އަތްޕުޅުގަވާ ކަމެއް ޣައިބަކީ، އެކަލާނގެ އެއްވެސް ފަރާތަކަށް އެ ޣައިބުގެ ޢިލްމު ދެއްވާފައެއް ނުވޭ. ޣައިބުގެ ޢިލްމުގެ ތެރެއިން އެކަލާނގެ ރުއްސާވޮޑިގެންވާ އަޅަކަށް، ރަސޫލު ބޭކަލަކަށް އަންގަވާފައިވާ ވަކި ކަމެއް ނޫނީ ޣައިބުގެ ޢިލްމު އެއްވެސް މީހަކަށް ނޭނގޭނެ. އެހެންވެ އެ ޢިލްމަށް ދަޢުވާކުރުން އެއީ ޤުރުއާނަށް ކާފަރުން. އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ކާފަރުން. އެހެންވެ އެ ހިސާބުން ފެށިގެން އެމީހަކީ ކުފުރުވެފަ މީހެއްކަމުގަ މިތާނގަ ބަޔާންކޮށްފަ. ބައެއް ރިވާޔަތްތަކުގަ މި ޢައްރާފެއް ގާތަށް އައިސް، އޭނަ މީހެއް ގާތަށް އައިސް ސުވާލުކޮށްފި މީހާ، މީހެއް ގާތަށް އައިސް ސުވާލުކޮށްފި މީހާގެ ނަމާދު ޤަބޫލު ނުކުރެއްވޭނެ ކަމަށްވެސް ވާރިދުވެގެން އައިސް. މާނައަކީ، އެއީ، މި މީހަކު އެއްޗެއް ޤަބޫލު ކުރިޔަސް އަދި ނުކުރިޔަސް، ޢައްރާފެއް ގާތަށް އައިސްފި ކަމުގަ ވާނަމަ، އެމީހަކު ކުފުރުވެގެން ދާ ކަމުގަ އައިސް. ފަހަތުގަ މުޞައްނިފު ރަޙިމަހުﷲ އެ އާޔަތް ގެންނަވާފަ. ވިދާޅުވަނީ، وللأربعة والحاكم وقال صحيح على شرطهما عن النبي صلى الله عليه وسلم من أتى عرافا أو كاهنا فصدقه بما يقول فقد كفر بما أنزل على محمد صلى الله عليه وسلم. މިތާނގަސް ބަޔާން ކުރާފަވަނީ، ޢައްރާފެއް ގާތަށް އައިސް، ނުވަތަ ކާހިނެއް ގާތަށް އައިސް، فصدقه، އަދި އެމީހަކު ބުނާ އެއްޗެއް ޤަބޫލުކޮށްފި ކަމުގަ ވާނަމަ، بما يقول فقد كفر بما أنزل على محمد، އޭނާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ބާވާލެއްވި ތަކެއްޗަށް ކާފަރުވެއްޖެ. އެއަށްފަހުގަ ގެންނަވާފަވަނީ ޢިމްރާން ބިން ޙުސައިންގެ ރިވާޔަތެއް ވިދާޅުވަނީ، ليس منا من تطير أو تطير له أو تكهن أو تكهن له أو سحر أو سحر له ومن أتى كاهنا فصدقه بما يقول فقد كفر بما أنزل على محمد صلى الله عليه وسلم. މިތާނގަ ދެން ގެންނަވާފަ ރިވާޔަތުގަ ވަނީ ތަޠައްޔުރުގެ ވާހަކަ. ތަޠައްޔުރުގެ މާނައަކީ، އައްޠިޔަރަ، ޢަރަބި ބަހުގަ ޖާހިލީ ޒަމާނުގަ ބޭނުންކުރަމުން އައި ކަމެއް އެއީ، މާޔޫސް، ސުންޕާކް. އޭގެ މާނައަކީ ކުރީ ޒަމާނުގަ މި މީސްމީހުން ވަކި ދުވަސްތައް، ސުންޕާ ދުވަސްތައް ކަމުގަ ދެކިފަ، ނޫނީ ވަކި ކަހަލަ ކަންތައްތަކެއް ހިނގީމަ އެއީ ސުންޕާ ކަމެއް ކަމުގަ ދެކިފަ، ދޫނި ސޫފާސޫފީގެ ހަރަކާތަކުން ނޫނިއްޔާ ވައިޖެހޭ ގޮތަކުން މިދެންނެވިހެން ކައުނުގަ ލައްވާފަ މިކަހަލަ ބައެއް ތައުސީރުތައް އެއީ ނުބައި ސުންޕާ ކަންކަން އައުމުގެ ވަސީލަތެއް ކަމުގަ ޖާހިލީ ޒަމާނުގަ ދެކެމުންދިޔަ. އަދި އެގޮތަށް މީސްމީހުން ގާތަށް ގޮސް ބަލާ، ރަނގަޅު ދުވަހެއްތޯ، ރަނގަޅު ވަގުތެއްތޯ، މިހާރު އަޅުގަނޑުމެން ތެރޭ ބަލާ އިރުވަރު ދޮއްތޯ؟ އިރުވަރު ބަލާން ގެޔާ އެއްޗިހި ބަހައްޓާ، އިރުވަރު ބަލާގެން ދޯނި އެއްޗިހި ބާލާ. ސުންޕާ ދުވަސް، ސުންޕާ ވަގުތު، ވަކި ކަހަލަ ކަމެއް ވަކި ގޮތަކަށް ހިނގާފިޔާ އެދުވަހު އެއީ ސުންޕާ ކަމުގަ އަލާމާތެއް، ނޫނިޔާ ހެޔޮކަމުގަ އަލާމާތެއް. މިގޮތަށް ޖާހިލީ ޒަމާނު ދެކެމުންދިޔަ ކަމެއް الطيرة. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާހަކަ ބަޔާން ކުރާފަވަނީ މާނައަކަށް. އެހެމަސް މި ކައުނުގަ ހިނގާ ވަކި ކަމަކާ ގުޅިގެން، ވަކި ތައުޘީރަކާ ގުޅިގެން ނުބައެއް ނުވަތަ ހެވެއް އަންނާނެ ކަމަށް މީސްތަކުން ދެކޭ ދެކުން އެއީ ﷲ އާ މެދުގަ ނުބައިކޮށް ހީކުރާ ހީކުރުމެއް. އެއީ އެމީހުންނަށް ﷲ އާ މެދު ލިބިގެންވާ ޢިލްމެއް އެ ޤަބޫލު ކުރަނީ. މިހެން ވާނެކަން. އެއީ އަޅުގަނޑުމެން އެނގޭ އެއްޗެއް. އެހެންވީމަ އެމީހަކު އަމިއްލައަށް މިދެންނެވިހެން ސުންޕާ ކަމަކާ ގުޅޭ ގޮތުން ކަމެއް ބަލާފި މީހާ، ނުވަތަ ހޯދާފި މީހާ، އަމިއްލައަށް ނޫނީ މީހަކު އައިސް މީހެއް ކައިރި އަހާގެން އަމިއްލައަށް އެއްޗެއް ހޯދާގެންފި މީހާ. އެއީ އެކެއްޗަކީ މިސާލަކަށް އެ ހޯދާ ދޭ މީހާ، އަނެކެއްޗަކީ ހޯދާ މީހާ. ހޯދާ ދޭ މީހުންނަކީ ކާހިނުން ނުވަތަ އެ މަޤާމުގަ ތިބޭ މީހުން. އެމީހުން ކައިރި ގޮސް ދިޔާމަ ބުނާން، މީނަ ކަމެއް މީނަ ހިނގާފި، އޭނަ ކަމެއް އޭނަ ހިނގާފި، އޭނަ ތަރިއެއް އޭނަ ތާކު ގޮއްސި، އޭނަ ބުރުޖެއް ހުރި މީނަ ތާކު، އޭނަ ނަކަތެއް ހުރި މީނަ ތާކު. އެހެންވެ މިއަދަކީ ދޯންޏެއް ބަންނާކަށް، ގެޔަކަށް ވަންނާކަށް ރަނގަޅު ދުވަހެއް ނޫން. ނޫނިޔާ މީނަ ބުރުޖެއް މީނަ ތާކަށް އައިމަ، މީނަ ނަކަތެއް މީނަ ހިސާބަކަށް ދިޔާމަ، އެ ހިސާބުން ފެށިގެން އޮތީ އަޅުގަނޑުމެން ކިޔާހެން ގުރުސް ފެންމަތިވެފަ، އެހެންމަ އެގަޑީގަ ކުރާ ހުރިހާ ކަމެއް ވެސް ކާމިޔާބުވާނެ. މިދެންނެވިހެން ޠިޔަރަތުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. މިފަދަ ކަންކަން ކުރުމާއި، އެފަދަ ކަންކަން ކުރަން ދާ މީސްމީހުންގެ ވާހަކަ ބަޔާންކޮށްފަވަނީ، ليس منا، ތިމަންމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. من تطير، ތިމަންމެން ތެރެއިން އެ މާނައަކީ މުސްލިމުންގެ ތެރެއިން ވާ މީހެއް ނޫން. ނުވަތަ ތިމަންމެން އެގޮތެއްގެ މަތީގަ މާތް ﷲ ލެއްވި ގޮތުގެ މަތީގަ ވާ ބައެއް ނޫނޭ މިފަދައިން ކަންތައް ކުރާ މީހުންނަކީ. އެފަދައިން މީސްމީހުން ގާތަށް ހޯދަން ދާ މީހުން ނުވަތަ ކޮށްދޭ މީހުން، أو تطير له، أو تكهن، ނުވަތަ ކާހިނުކަން ކޮށްފި މީހާ، أو تكهن له، ނުވަތަ އެމީހަކަށް ކާހިނުކަން ކޮށްދެވުނު މީހާ. އަސްލު ކުރާ މީހާ، އެމީހެއް ގާތަށް އެ ކާހިނުކަމުގެ ތެރެއިން މަޢުލޫމާތެއް ހޯދާގަންނަން އަންނަ މީހާޔާ، ދެމީހުންގެ ވާހަކަ މިތާ ބަޔާންކޮށްފަ. أو سحر، ނުވަތަ ސިޙުރު ހަދާ މީހާޔާ. أو سحر له، ނުވަތަ އެމީހަކަށްޓަކާ ސިޙުރު ހަދާދެވުނު މީހާޔާ. ތިން ފަރާތެއްގެ ވާހަކަ ބަޔާންކޮށްފަ އެވަނީ. އެއީ މިދެންނެވި ޠިޔަރަތުގެ ތެރެއިން އެކަން ކުރާ މީހާ، އެކަން ކުރުމަށްޓަކާ އައި މީހާ، އަދި ކާހިނުކަން ކުރި މީހާ، އެމީހަކަށްޓަކާ ކާހިނުކަން ކޮށްދެވުނު ފަރާތަށް، އަދި ސިޙުރު ހެދި މީހާޔާއި ސިޙުރު ހަދާ ދެވުނު ފަރާތަށް. އެއީ މީސްމީހުން ސިޙުރުވެސް އަމިއްލަ މީހުން ހުރިހާ މީހުންނަކީ ސިޙުރު ހަދާކަށް ނޭނގެ. އެހެންވެ ސިޙުރު ހަދާ މީހާ ގާތަށް ގޮސް ބުނަނީ، ތިމަންނަ މީނަ ކަމެއް ކުރަން ވެއްޖެ، މީނަ މީހަކާ އިންނަން ވެއްޖެ، މީނަ މީހަކު ދުރުކޮށްދީ، މީނަ ގެއެއްގެ، މީނަ ބައެއްގެ މި ވިޔަފާރި ބަނގުރޫޓު ކޮށްދީ، މި މީހުން ގޮސް ބައިވަރު ކަންތައްތައް ކިޔާގެން އެމީހުން ސިޙުރު މި ހަދުވަނީ ސިޙުރު ހަދާ މީހާ ލައްވާ. އެހެންވެ ހަދާ މީހާޔާ ހަދުވާ މީހާޔާ ދެ މީހުންގެ ވާހަކަ ވަނީ، މި މީސްމީހުންނަކީ ތިމަން ކަލޭގެފާނުންގެ ގޮތުގަވާ ތިމަންމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ. އެހެން މިން ކޮންމެ ކަމަކީ ވެސް ކުފުރުގެ ޢަމަލުތައް ތެރެއިން ވާ. ކާހިނުކަން ކުރުން ވެސް، އަދި އައްޠިޔަރަތު އެވެސް، ހަމަ އެހެންމެ ސިޙުރު ހެދުން ވެސް އެއީ ކުފުރުގެ ޢަމަލުތަކުގެ ތެރެއިން ވާ ޢަމަލެއްކަން ކުރީގަ އަޅުގަނޑު ބަޔާން ކޮށްފާނެ ސިޙުރުގެ ބާބު. ومن أتى كاهنا، ދެން ބަޔާން ކުރާފަނީ ކާހިނެއް ގާތަށް އައިސް، فصدقه بما يقول، އޭނަ އެ ބުނާ އެއްޗެއް ތެދުކޮށްފި ކަމުގަ ވާނަމަ، فقد كفر بما أنزل على محمد، އެމީހަކު ވަނީ މުޙައްމަދުގެފާނަށް ބާވާލެއްވި ތަކެއްޗަށް ކާފަރުވެފަ. އަޅުގަނޑުމެން ކުރީގަ އެންމެ ފުރަތަމަ ބާގަ ބަޔާން ކުރި ޙަދީޘް އެއީ، 40 ދުވަހުގެ ނަމާދު ޤަބޫލު ނުކުރޭ ވާހަކަ. އެތާނގަ އަޅުގަނޑު ހީވަނީ ނުކްތާއެއް މުހިންމުކަން ފާހަގަކޮށްލެވި. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލު އާދޭ، ބައެއް ބޭފުޅުން ވިދާޅުވޭ، މިފަދަ ފާފައެއް ކޮށްފިއްޔާ، އެއީ ބައެއް ފާފަތަކާ ގުޅިގެން އައިސް އުޅޭ އެމީހެއްގެ 40 ދުވަހު ނަމާދު ޤަބޫލު ނުކުރެވޭނެ. މިސާލަކަށް، ރާބޯ މީހުން، މަސްތުވާ އެއްޗެހި ބޭނުން ކުރާ މީހުން، އަދި މީގެ ތެރޭގަ މި ފާފަ ވެސް މިއޮތީ ވަދެ. ބައެއް ކަހަލަ ޢަމަލުތަކާ ގުޅިގެން އެމީހެއްގެ މިތައްދުވަހުގެ ނަމާދު ޤަބޫލު ނުކުރެވޭނެ އައިސް އޮތުމުން ބައެއް މީހުން ބުނަނީ އެހެންވީމަ އެމީހުން ނަމާދު ކޮށްގެން ނުވާނެ. އެހެންވީމަ 40 ދުވަސް ވަންދެން ނަމާދު ޤަބޫލު ނުކުރެވޭތީ ނަމާދު ނުކޮށް އެބަހުރި ބައެއް. މިތާނގަ މުރާދަކީ ފަހަރެއްގަ ވެސް އެމީހުންގެ މައްޗަށް އޮންނަ ނަމާދު އަދާކުރުމުގެ ވާޖިބުން އެމީހުން ބަރީއަ ވާހަކައެއް ނޫން. އަދި ނަމާދު ކުރަން އެމީހުން ނުޖެހޭކަށް. އެހެންނަމަވެސް، ފަރުޟު ފަސް ނަމާދަކީ އެ ނަމާދަށް ޚާއްޞަ ކުރައްވާފަ ވަރަށް މަތިވެރި ދަރުމަޔާ ސަވާބު މާތް ﷲ ލައްވާފަ ނަމާދު. އެމީހުންގެ މަތިން އެ ނަމާދު އަދާކުރަން ވާޖިބުވާނެ. އަދި އެ ނަމާދު އަދާކުރީމާ، އެމީހުންގެ މައްޗަށް ފަރުޟުވެފަ ވާޖިބު އަދާކުރީ ކަމުގަ ވާނެ. އެހެންނަމަވެސް، އެ ނަމާދަށް ޚާއްޞަ ކުރެވިފަ މަތިވެރި ދަރުމަޔާ ސަވާބު އެ ފާފަ ނުކުރާ މީހާއަށް ލިބޭ ދަރަޖައަކަށް އެމީހަކަށް ނުލިބޭނެ. އެ ޚާއްޞަ ދަރުމަޔާ ސަވާބުން އޭނަ މަޙްރޫމްވާނެ. އެހެންނަމަވެސް، އެ ވާޖިބުގެ ޒިންމާ އޭނަ ބަރީއަވާނެ އެ ނަމާދުތައް ކުރީމާ. އަދި ކުރަން ޖެހޭނެ. އެއީ ނަމާދު ނުކޮށްފިއްޔާމު ދެން ޢުޤޫބާތަކީ، ޖުމްހޫރު ޢިލްމުވެރިން ގާތު ވިދާޅުވޭ އޭނަ ޤަތުލު ކުރާށޭ ޖެހޭނީ. އޭނަގެ އިސްލާމްކަމާ މެދުގަ އެވަނީ މިހާރު ޝައްކު އުފެދި. އެހެންވީމާ، ނަމާދު އޭނާ ކުރަންޖެހޭނެ. ފަހަރެއްގަސް އޭގެ މުރާދަކީ، އެ ނަމާދު އޭނާ ނުކުރާށެކޭ ނޫން، އެއީ ނަމާދު ޤަބޫލު ނުކުރެވޭތީ ކިޔާފަ ނޫން، އޭނާ ނަމާދު ޤަބޫލު ކުރަންޖެހޭ. އެހެންނަމަވެސް ނުކުތާއަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބޭނުންކުރޭ އުސްލޫބަކީ މި ކަމުގެ ނުރައްކާތެރިކަން ހުރި މިންވަރު. އެއީ މުސްލިމެއްގެ ފަރާތުން ނޫނީ ޢަމަލެއް ޤަބޫލު ނުކުރޭ. އެހެން އެ ދަރަޖައަށް މީހާ ކަންތައް ހިނގައިދާނެ. ފާލު ބެލުމާ، ރަމަލު ޖެހުމާ، އަތްބެލުމާ، މިދެންނެވިހެން އިރުވަރު ބެލުމާ، މިދެންނެވި ފަދަ ކަންތައްތަކަށް މީސްމީހުން ދާން ފަރާތްކަމުގައި އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޮންނަ ވަކީލުކަމުގެ ގުޅުން ކެނޑި، ކައުނުގަ އެކަލާނގެ ވަކި ތައުސީރާތެއް ލައްވާފަ ނުވާ ކަންތައްތައް އެއީ ކައުނުގަ ޚާއްޞަ ކަންކަން ހިނގުމުގެ ތައުސީރާތު އަސަރުތަކެއް ވާކަމަށް ޤަބޫލުކޮށް، އެ ފަރާތްތަކާ ކައުނުގަ މިވާ ޙަރަކާތްތައް އެއީކަން މި ކައުނުގަ ހިނގާ ކަންކަމުގެ ބާރަކީ އޭނަ ޤަބޫލުކުރަނީ. އިޙްސާން ފެށިގެން އެ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެ ޝިރުކު ކުރެވެން. އިމާމް ބަޣަވީ ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ، العراف الذي يدعي معرفة الأمور بمقدمات يستدل بها على المسروق ومكان الضالة ونحو ذلك. އިމާމް ބަޣަވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އަލްޢައްރާފްގެ މުރާދަކީ، الذي يدعي معرفة الأمور بمقدمات، ތަފާތު ޢަލާމާތްތަކުން ކަންކަން އެނގޭ ކަމަށް ދަޢުވާ ކުރާ މީހުން. ތަފާތު ޢަލާމާތްތަކުން ކަންކަން. މިހާރު އަޅުގަނޑުމެން ތެރޭ މީސްމީހުން ކުރަހާ، އަކަ ކުރަހާ، ގޮޅި ކުރަހާ، އެން ފާލު ޖަހާ، އެ ގޮތްގޮތަށް ފިލާގެ އެއްޗެއް ކުރަހާ، ދެން ހަދާ އެއްޗެއް ހަދާ ބުނާނެ. على المسروق، ގެއްލިފާވާ އެއްޗެއް ހޯދަވަން، ނުވަތަ ގެއްލިފާވާ އެއްޗެއް އޮތްތަން އެނގޭ ކަމަށް ބުނާ މީހުން. ومكان الضالة، ވަގުން މީހަކު ނަގާފަ އޮތް އެއްޗެއް ވެއްޖާ، އެ ވައްކަން ކުރި މީހާ ގެންގޮސް އޭތި ބާއްވާފަ އޮތީ ކޮންތާކު؟ ނޫނިޔާ އެއްޗެއް ގެއްލިއްޖެ ކަމުގަ ވާނަމަ، އެ ގެއްލުނު އެތި އޮތީ ކޮންތާކު ކަމަށް ބުނެދޭ މީހުންނޭ. އަޅުގަނޑުމެން ތެރޭސް މީހުން ވަރަށް ގިނަ މިހާރުސް ހަމަ ކުރާ ކަމެއް އެއްޗެއް ގެއްލިއްޖެޔާ، ބުނާނެ ތިމަންނަ ދިޔާ މީނަ މީ ގާތަށް ފާލު ބަލަން. އެހެން ޢަރަބި ބަހުން ކިޔަނީ الفأل. ފައުލު، އަހަރުމެން ދިވެހިން ކިޔަނީ ފާލު. ގޮސް އޭނަ ފާލު ބެލީ މީނަ ބުނާނެ ފެންނާނެ އޭތި. މާ ދުރު މީހެއް ގާތަކު ނޫނޭ ފެންނާނީ ވެސް. ދެން މިހެން ކިޔާ ކޮންމެސް އެކަހަލަ ކޮންމެސް އެއްޗެއް ކިޔާނެ އޭނަ. ދެން އޭތި އޭނަ ގަބޫލު ކުރޭ. އެހެން ވެއްޖެ އޭގެ މާނައަކީ، ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އެނގިގެން ނުވާ ޣައިބުގެ ޢިލްމަކަށް އޭނަ ދަޢުވާ ކުރަނީ، އެ ހިސާބުން އޭނަ ތެދު ކުރަނީ. އޭނަ އެކަންކަން އެނގޭނެ ކަމަށް މިދެންނެވި ޢަލާމާތްތަކާ ކުރެހުންތަކަށް ބަލައިގެން. އެހެން އެގޮތަށް ގެއްލިފާވާ އެއްޗެއްގެ ތަން ނުވަތަ ވަގަށް ނަގާ މީހަކު ގެންގޮއްސާވާ އެއްޗެއް އޮތް ތަން، އެ އެއްޗެއް މިދެންނެވި ކަހަލަ ޢަލާމާތްތަކުން އޭނަ ބުނެދޭ ކަމުގަ ވާނަމަ އޭގެ މާނައަކީ އެއީ ޢައްރާފުންގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ. އޭގެ މާނައެއް ނޫން ފަހަރެއްގަ ވެސް މި އަޅުގަނޑުމެން ކުރާ ތަހުގީގަކުން، ޝަރީޢަތުގެ މަޖިލީސަކުން އެނގިގެން، ހެކިންގެ ފަރާތުން އެނގިގެން، މީހަކު ބުނެގެން، އެ އޮތްތަން އެނގިގެން ބުނާ ބުނުމެއް. އެ މިދެންނެވި ކަހަލަ ޢަލާމާތްތަކުން، ތައުސީރާތްތަކުން އޭނާ ބުނާ އެ ބުނުމެއް އެއީ މި ކާހިނުކަމުގެ ތެރޭގަ ނުވަތަ ޢައްރާފުގެ މާނާގަ ހިމެނޭ. وقيل هو الكاهن. އަދި ޢައްރާފް އެއީ ކާހިނުން ކަމުގަ ވެސް ބުނެވުނޭ. މިތާނގެ މާނައަކީ، ބައެއް ނަންތައް މިހެން ތަފާތުވި ކަމުގަ ވީނަމަވެސް، ޖުމްލަ ގޮތެއްގަ މި ކަންކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާއްޞަ ކުރެވިފައިވާ ޣައިބުގެ ޢިލްމުގެ ތެރެއިން ތަފާތު ޢަލާމާތްތަކާ، ރަމްޒުތަކާ، ކައުނުގަ މި ހިނގާ ތަފާތު ތަކެތީގެ ޙަރަކާތްތަކުގެ އަސަރުތަކާ މިފަދަ ކަންކަމުން ޣައިބު ޚަބަރުތައް މީސްތަކުންނަށް ދިނުމަށް މަސައްކަތް ކުރާ މީސްމީހުންނަށް މި ކިޔަނީ ކާހިނުން ކަމަށް ޢައްރާފުން ވިޔަސް، ރަމަލު ޖަހާ މީހުން ކަމުގަ ވެސް. وقيل هو الكاهن، والكاهن هو الذي يخبر عن المغيبات في المستقبل. ޢައްރާފީ ކާހިނުން ކަމުގަ ވެސް ބުނެވޭ، ކާހިނުންނަކީ މުސްތަޤްބަލުގަ ހިނގާނެ ކަންކަމުގެ ޚަބަރު ދޭ މީހުން. وقيل الذي يخبر عما في الضمير. އަދި ބުނެވުނޭ އެމީހުންނަކީ ޟަމީރުގެ މާނަ ފޮރުވާފައިވާ ތަކެތި ވަންހަނާކޮށް ފާޅުކުރާ މީހުން. ޟަމީރުގަވާ ޝުޢޫރުތަކުގެ ވާހަކަ ދައްކާ މީހުން އެބައިމީހުންނަކީ. މިކަންކަމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދުރުވެ ރައްކާތެރިވާން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ މިކަންކަން ހިނގާ އަދި އަޅުގަނޑުމެން އަވަށްޓެރި ބައެއް ގައުމުތަކުގެ އިންޑިއާގަ ގައުމުތަކަށް ބޭސްފަރުވާއަށް ވަޑައިގަންނަ ބޭފުޅުން ވަރަށް ގިނައިން ހަމަ އެތަންތާ މަގުމަގުމަތީގަ ތިބޭނެ މިކަހަލަ ކާހިނުން. އެ މީސްމީހުން ކައިރީ ބޮޑެތި މުއްސަނދިން ވެސް ހަމަ ބުނާ ދެން ބަލާލުން ކޮބާހޭ މައްސަލައެއް؟ ތިމަންނަ ދެން ގަބޫލު ކުރާނީކީ ނޫނޭ. އެހެންވީމަ އޭނަ ބަލާލާ ބުނާނެ. ކޮންމެސް އެއްޗެއް ކިޔާނެ ކިޔާއިރުގަ ދެން ބައެއް އެއްޗެހި އެކަހަލަ މީހުންނަކީ މަކަރު ހަދާ މީހުން ދިމާވާ ގޮތަށް ހުރިހާ އެއްޗެއް ކިޔަން އެނގޭ މީހުން ތިބޭނެ. މުޅި ބައެއް ކަހަލަ އެއްޗެއް ދިމާވާ ގޮތަށް ކިޔަން އެނގޭ މީހުން ވެސް. އޭގެ ތެރެއިން ހުރިހާ އެއްޗެއް ގަބޫލު ކުރެވި ފަހުން އޭނަގެ ޢަޤީދާ ވިއްކާލާފަ އޭނަ ރަށަށް އަންނަނީ. މުދަލާއި ފައިސާގެ އަހުލުވެރިން ވެސް މިފަދަ ކަންކަން އެބަ ކުރޭ. މިފަދަ ކަންކަމަކީ އަޅުގަނޑުމެން މުސްލިމުން އެއްގޮތަކަށް ވެސް ޤަބޫލުކޮށްގެން ވާނެ ކަންކަމެއް ނޫން. އަޅުގަނޑުމެންނަކީ އެއްވެސް ޙާލެއްގަ ސާބިތުނުވާ ޚުރާފީ ކަންކަމަށް އީމާންވާ ބައެއް ނޫން. އަޅުގަނޑުމެން ﷲ އަށް ވަކީލު ކުރަނީ، އެކަލާނގެ އިތުބާރު ކުރަނީ، އެއަށްފަހު އަޅުގަނޑު މަސައްކަތް ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ރައްކާތެރިކޮށްދެއްވާނެ. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ، إن العراف اسم للكاهن والمنجم والرمال ونحوهم. ޢައްރާފު އަލްކާހިނު އެއީ، ޢައްރާފުންނަކީ ކާހިނުންނަށް ކިޔޭ ނަމެކޭ، އަދި މުނައްޖިމުންނަށް ކިޔޭ. މުނައްޖިމު މި ކިޔަނީ ނުޖޫމީ ޢިލްމުގެ މީހުން. ކުރީގެ ސައުމެ ވާހަކަ ދެއްކި. ނުޖޫމީ ޢިލްމުން ބައެއް ޙާޞިލުކޮށްފި މީހާ އެވަނީ ސިޙުރުގެ ޢިލްމުން ބައެއް ޙާޞިލުކޮށްފި. ޣައިބު ކަންކަން. ނުޖޫމީ ޢިލްމު ކަންކަމަކީ މީ ވަރަށް ނުރައްކާތެރި ބާބެއް. ހަމަ މިދެންނެވިހެން ކައުނުގެ ބައެއް ކަންކަމުގެ ތައުސީރާތުގަ މީހާ މަގުފުރެދިގެން ދާ ކަމެއް ނުޖޫމީ ޢިލްމުގެ ބާބުތަކެއް. އޭގެ މާނައެއް ނޫން ފަހަރެއްގަސް އަޅުގަނޑުމެންނަށް މި ފެންނަ ފެނުމެއްގެ މައްޗަށް އަޅުގަނޑުމެން ނަމާދު ވަގުތުތަކާ މި ހަނދު ހުންނަ އުސްމިނާ މި އެއްޗިއްސަކީ މިހާރު ތަޖުރިބާ ގޮތުން ނުވަތަ މި ޒަމާނުގެ މިދަންނަ އާލާތުން މިހެން ބަލާގެން ދެނެގަނެވޭ އެއްޗެހި ހަނދު ހިނގާ މިސްރާބުތަކާ އެއްޗެހި. އެހެން ނަމަވެސް، މީން އެއްވެސް މިސްރާބަކު، މީން އެއްވެސް ތަނެއްގަ ވަކި އެއްޗެއް ހުރުމުން، ކައުނުގެ ނަސީބަށް، ބަދުނަސީބަށް، ކައުނުގެ ތެރޭ ހިނގާ ކަންތައްތަކަށް މިދެންނެވި ކަހަލަ އަސަރުތައް ކުރާކަމަށް ދެކެންޏާ އޭގެ މާނައަކީ އެއީ ނުޖޫމީ ޢިލްމުގެ ތެރެއިން ހުއްދަނުވާ ކަންކަމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އެހެންވެ ހަމަ އެގޮތަށް ވިދާޅުވަނީ ޢައްރާފުންގެ ތެރޭ ކާހިނުންނާއި މުނައްޖިމުންނާއި ރައްމާލު، އޭގެ މާނައަކީ ރަމަލު ޖަހާ މީހުން. ރަމަލު ޖަހާ މީހުން އޭގެ ތެރޭގަ ހިމެނޭ. وقال أيضا والمنجم يدخل في اسم العراف. އަދި ވިދާޅުވި މުނައްޖިމު އެއީވެސް ޢައްރާފުގެ އިސްމުގެ ތެރޭގަ، ނަމުގެ ތެރޭގަ ވަދެގެން ދާ ބައެކޭ. وقال أيضا المنجم يدخل في اسم الكاهن عند الخطابي. ހަމަ އެހެންމެ ކާހިނުންގެ ނަމުގެ ތެރޭގަވެސް ޢައްރާފުންގެ ވާހަކަ ޢިލްމުވެރިން ބަޔާން ކުރާފައި. މިދެންނެވިހެން މި އެއްޗިއްސަކީ ތަފާތު ނަންތައް ކިޔުން ކަމުގަ ނަމަވެސް ގާތްގަނޑަކަށް އެއް މާނައެއްގަ ބޭނުންކުރެވޭ ބައެއް ނަންތައް ތަފާތު ކަންކަމުގަ ކޮންމެސް މިންވަރެއްގެ ތަފާތުތަކެއް ހުރި ކަމުގަ ވީނަމަވެސް. އެފަހު ޝަރަޙަ ވިދާޅުވެފަވަނީ، والمقصود هنا، މިތާނގަ މުރާދަކީ، معرفة أن من يدعي معرفة علم الشيء بالمغيبات فهو إما داخل في اسم الكاهن، އެއްގޮތަކީ ކުރިން ދެންނެވިހެން، ޣައިބު ޚަބަރުތަކެއްގެ ވާހަކަ އޭނަ ދިނުން، وإما مشارك له في المعنى فيلحق به. އަނެއްގޮތަކީ ކޮންމެސް މާނައެއްގަ މިދެންނެވި ޣައިބުގެ ޢިލްމުގެ ތެރޭގަ ހިމެނޭ ކަމެއްގެ ޚަބަރު އޭނަ ދިނުން. މިދެންނެވި މާނާގެ ތެރޭގަ މި ހުރިހާ ލަފްޒުތަކެއްވެސް ޝާމިލުވެގެން އައިސް ވަނީ. އަޅުގަނޑުމެން އެނގޭ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެން ގެނެސްދެއްވި ކީރިތި ޤުރުއާނާ ސުންނަތުގެ ޢިލްމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ނޫން މި މީސްމީހުން މި ދަޢުވާ ކުރާ ޢިލްމުތައް ވާހަކަ ޤުރުއާނާ ސުންނަތާ ޚިލާފު އެއްޗެއް. އެއަށްފަހުގަ ވިދާޅުވެފަވަނީ، وقال أبو العباس ابن تيمية رحمه الله: العراف اسم للكاهن والمنجم والرمال ونحوهم ممن يتكلم في معرفة الأمور بهذه الطرق. ކުރިންވެސް ބުނި ފަދައިން މަތަންގަ ބަޔާންކޮށްފަވަނީ، އިބްނު ތައިމިއްޔާ ވިދާޅުވެފަވޭ، ޢައްރާފަކީ ކާހިނުންނާއި، މުނައްޖިމުންނާއި، ރަމަލު ޖަހާ މީހުންނާއި، އަދި މިނޫންވެސް މިފަދަ ބާވަތްތަކުގެ ކަންތައްތަކުގަ މިގޮތަށް ވާހަކަ ދައްކާ އުޅޭ މީހުން. وقال ابن عباس رضي الله تعالى عنهما: في قوم يكتبون أباجاد وينظرون في النجوم ما أرى من فعل ذلك له عند الله من خلاق. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވެފަވޭ، އަބޫޖާދު ލިޔެ އުޅުނު ބައެއްގެ ވާހަކަ. އަބޫޖާދު މިތާނގަ ބަޔާންކޮށްފައިވަނީ، ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރިން، ލިޔުމުގަ ބޭނުންކުރާ ބައެއްކަހަލަ ރުމޫޒް، ރަމްޒުތަކެއް. ލިޔުމުގަ ބޭނުންކުރާ ބައެއްކަހަލަ ފޯމިއުލާތަކެއް، ހަރަކާތްތަކެއް، ނޫނިޔާމު ޓޭބަލެއް، ފާޑުގެ ހަރަކާތް ގެންގުޅޭ ލިޔުމުގެ ބާވަތެއް. އެ ރުމޫޒްތަކުގެ ޒަރީޢާއިން އެފަދަ އެއްޗެހި ލިޔެއުޅުނު ބަޔަކާ ބެހޭ ގޮތުން އެބޭފުޅާ ވިދާޅުވި. އަދި وينظرون في النجوم، އަދި ތަރިތަކުގެ ހަރަކާތްތަކުން މިދެންނެވި ތައުސީރަށް ބަލާ އުޅޭ މީހުންނާ ބެހޭ ގޮތުން ވިދާޅުވި، ما أرى من فعل ذلك له عند الله من خلاق. މިފަދަ ޢަމަލެއް ކޮށްފި މީހާޔަށް މާތް ﷲ ގެ ޙަޟްރަތުގަ އެއްވެސް ނަޞީބެއް އޮތްކަމުގަ ތިމަން ދެކެވަޑައެއް ނުގަންނަވަން. އަނެކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބެއް ރަޙްމަތެއް ލިބޭނެ ބައެއް ނޫނޭ މިފަދަ ޢަމަލުތައް ކުރާ މީހުން. ސިޙުރުގެ ޢަމަލުތައް، ކާހިނުކަމުގެ ޢަމަލުތައް، ރަމަލު ޖެހުން، ތަފާތު ކުރެހުންތަކާ ރުމޫޒުގެ ޒަރީޢާއިން މިފަދަ ކަންކަމަށް ދަޢުވާ ކުރުން، އަދި ނުޖޫމީ ޢިލްމުގެ ތެރެއިން މިދެންނެވި ބާވަތު ކަންކަން އުޅޭ މީހުންނަކީ ޤިޔާމަތް ދުވަހުގަ އެއްވެސް ކަހަލަ ނަޞީބެއް ލިބޭނެ ބައެއްކަމުގަ ނުވޭ. އަޅުގަނޑުމެންނަށް މިހާރުވެސް ފެންނާނެ ތިބޭފުޅުންނަށް ގޭގޭގަ އާއްމުކޮށް. ހަމަ ރާއްޖޭގަ ހަމަ ވަރަށް މަދު ގެއެއް ނޫނިޔާ ދެން ނޭނގެ ބައެއް ރަށްރަށުގަ އަނެއް ނުހުންނަ ގެއެއް ހުރެދާނެ. އެހެނަސް އާއްމުކޮށް ގޭގޭގެ ދޮރު ގެޔަށް ވަންނައިރު ގޭގެ ދޮރުގަ، މަތީގަ އޮޅީގަ، ނޫނިޔާމު ގޭގެ ކޮންމެސް ކަހަލަ ބެރިއެއްގަ ހުންނާނެ ހިއްޕާފަ. ދިވެހިން ކިޔާނެ ވަހުތާނެއް އެއްޗެއް. ކަރުދާސްކޮޅެއް ލިޔެފަ ހިއްޕާފަ ހުންނާނެ. ގޮޅި ކުރަހާފަ ހުންނަ ޓޭބަލެއް ގޮތަށް ހަދާފަ. ފަހަރެއްގަ ކުޑަކުދިން ނޭނގިދާނެ، ޒުވާން ކުދިން ނޭނގިދާނެ އެއްޗެއް ހުރިކަމެއް. އެހެންނަމަވެސް އާއްމުކޮށް އަޅުގަނޑު ތެރޭގަ ކުރީގެ ޖީލް، މުސްކުޅި ޖީލުގެ އަހުލުވެރިން ގެޔަކަށް ނުވަންނާނެ އެކަހަލަ އެއްޗެއް ލިޔެފަ ގޭގަ ނުހިއްޕައެއް. ކޮންމެސް ގޮތަކަށް ތިބޭފުޅުން ބައްލަވާފިޔާ ގޭގެ ކޮންމެސް ކަހަލަ ފާރެއްގަ ނޫނީ ކޮންމެސް ބެރިއެއްގަ އެކަހަލަ އެއްޗެއް ހިއްޕާފަ ހުންނަ. އެ އެއްޗެއް ލިޔާނީ މި ދެންނެވި ކަހަލަ ކާހިރުންނާ ސިހުރުވެރިން. އާއްމުކޮށް އޭގަ ހުންނާނީ ގޮޅި ކުރަހާފަ، ގޮޅީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް އެކި ގޮތްގޮތަށް ލިޔެފަ. އާއްމުކޮށް މީހުން ގޭގެ ރައްކަލަށް ހަދާފަ ހުންނަ މި ދެންނެވި ކަހަލަ ޝިރުކު އެއްޗިއްސަކީ، ﷲ ގެ އިސްމުފުޅެއް މިސާލަކަށް، އެކަލާނގެ ރައްކާތެރިކޮށްދެއްވުމުގެ މާނައިގަ ޙަފީޡް، ޙަފީޡް މާނައަކީ ރައްކާތެރިކޮށްދޭ ފަރާތް. އެމަ ޙަފީޡް ޖަހާފާނެ މިފަރާތުން މިފަރާތަށް ކިޔޭ ގޮތުން. ދެން ޖަހާފާނެ އެފަރާތުން މިފަރާތަށް، ކޮންމެ ގޮޅީގަ އަކުރެއް ޖަހާނެ. ދެން ޖަހާނީ މަތިން ތިރިއަށް އެކޮޅުކޮޅުން ކިޔޭ ގޮތުން. ދެން ޖަހާނީ ނޫނު އެކޮޅަށްލާފަ، ފާފު މިކޮޅަށްލާފަ، އަނެއްކާ ޟޯ އެކޮޅަށްލާފަ. މާނައަކީ ހުރިހާ ގޮތަކަށް މީތި މިހެން އަނބުރާ. އެހެން ބައެއްފަހަރަށް ކިޔޭނެ ނުބައިކޮށް، އަނެއް ބައިފަހަރަށް ކިޔޭނެ ރަނގަޅަށްވެސް. މާނައަކީ ފުރަތަމަ އަކުރު ފަހަތަށް، ދެން ފުރަތަމަ އަކުރު މެދަށް، ދެން ފުރަތަމަ އަކުރު އެންމެ ކުރިއަށް، ދެން ފަހު އަކުރު މެދަށް، ފަހު އަކުރު އެންމެ ކުރިއަށް، މިގޮތަށް ގޮސް ހުރިހާ ދިމަޔަކަށް މީތި ކަންކުއްޗެއް މިހެން ލާ ހަދާ ގޮތްގޮތަށް އޮޅުވާފަ، އޭގެ ތެރޭގަ އަނެއްކާ ޝައިޠާނުންގެ ނަންތައް ދެން މިކްސް ކުރާނެ އެއްކޮށް. މި ހަދަން ކޮންމެ ދަސްކޮށްދެނީ ކިހިނެއް މީގެ ނުބައިކަން މި ދަސްކޮށްދެނީ. ނުކްތާއަކީ، ﷲ ގެ އިސްމުފުޅު އެކި ގޮތްގޮތަށް އަނބުރާ. އަޅުގަނޑުމެން ޚުދު ރުޅިއަންނާނެ އަޅުގަނޑުމެންގެ ނަން އެކޮޅުކޮޅުން ޖަހާފި. މިހާރުވެސް މީހަކު ފޮތިގަނޑެއް ޖަހާ އެކޮޅުކޮޅުން ނަން ޖަހާ ބާއްޓަ ރުޅިއައިސް އޭނަ ނުވެސް ހުރެވޭނެ. ބުނާނެ ސީދާ ހަމަ ތިމަންނަ އިހާނެތިކޮށް ހިތާފައި ހުރީ. ގަސްތުގަ ނުބައިކޮށް ޖަހާފައި ހުރީ، ކޮޅުކޮޅުން ޖަހާފައި. ހަމަ އަޅުގަނޑުމެން ނަން ޖަހާ، އަޅުގަނޑުމެން އިންސާނެއް. ފޮޓޯއެއް އެކޮޅުކޮޅުން ޖެހިޔަސް، ނަމެއް އެކޮޅުކޮޅުން ޖެހިޔަސް، އަދި އަމުދުން ނުބައިކޮށް އޮޅުވާފަ މިދެންނެވި ގަސްތުގަ އެ އަކުރު މިތަނަށްލާ އެފިލި މިތާ ޖަހާ ހަދާފި އަޅުގަނޑުމެން ރުޅިއަންނަ. ކިހިނެއްވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް އަޅުގަނޑުމެން އިންސާނުން އަތުން އެގޮތަށް ކޮށާ މަށާ ގޮތްގޮތަށް ހަދާ، އަދި އޭގެ ތެރެއަށް ﷲ ގެ ޢަދުއްވުންގެ ނަންތައް އޭގެ ތެރެއަށް ލީމަ އަދި އެކަލާނގެ ކިހާވަރަށް ކޯފާ ވޮޑިގަންނަވާ. އެހެންނޫންތަ؟ އަޅުގަނޑުމެން އިންސާނުން ނިސްބަތުން ބެލިޔަސް މި ދެންނެވީ، އަޅުގަނޑުމެންގެ ނަން އެކޮޅުކޮޅުން ޖަހާ ނުބައިކޮށް ލިޔެ އޭގެ ތެރޭގަ އަޅުގަނޑުގެ ނަމާ އެއްކޮށް އަޅުގަނޑު އެންމެ ރުޅިއަންނަ މީހާގެ ނަން އޭގެ ތެރެއަށް ލީމަ އަދި ކިހާ ބޮޑަކަށް އެކަން ގޯސްވެގެން ދާނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް މި ދެންނެވިހެން ލިޔެފަ، އެއާ އެއްކޮށް ޝައިޠާނާގެ ނަންތައް ލީމަ، ޝައިޠާނާޔަށް އޭނަ އަޅުކަން ކުރަނީ. ކުރީމަ، ޝައިޠާނާ އޭނައަށް އެހީތެރިކަން ފޯރުކޮށްދެނީ. ޝައިޠާނާއަށް އޭނަ ސަޖިދަ ޖަހާތީ، ޝައިޠާނާ ބޭނުންވާ ގޮތަށް އެ ސިހުރުވެރި މީހާ، ކާހިނު މީހާ ކަންތައް ކޮށްދޭތީ. ކޮބާ ޝައިޠާނާ ބޭނުންވާ ގޮތަކީ؟ ޝައިޠާނާ ބޭނުންވާ ގޮތަކީ، ރަށުގެ ހުރިހާ މީހުންގެ ގޭގޭގެ ރައްކާތެރިކަމާ، ގޭގޭގަ ބަރަކާތާ، އަދި ކުރީ ޒަމާނުގަ ނަމަ ގެޔަކު އަންހެނަކު ނުވިހާނެ އެކަހަލަ އެއްޗެއް ނެތިއެކަން. އެކަހަލަ އެއްޗެއް ހުރިޔަ ގޭގަ އަންހެނުން ވިހާނީވެސް. އެ ވިހެވުން އުނދަގޫވާނެ، އެ ގެޔަށް ވައްދާފަ ހުރި ގޮތަކުން ފަހަރެއްގަ ވިހެވުން އުނދަގޫ ވެދާނެ. ކުރީގެ މީހުން ދައްކާ ވާހަކަ. އެހެންވީމަ، ރަށުގެ ހުރިހާ މީހުންގެ ވަކީލު ކުރުމާ، ބަރޯސާ ކުރުމާ، މުސީބާތަކުން ރައްކާތެރި ކުރުމާ، ހުރިހާ އެއްޗެއް މިހިރީ މި ކާހިނު މީހާގެ އަތްދަށުގަ. މީހުންގެ ޢަޤީދާ. ދެން ހަމަ ކިރިޔާ ކަމެއްވިޔަސް އޭނަ ކައިރި. ގޭގަ އޭތި އިންނާތީ، ގޭގެ ހުރިހާ ކަންކަމެއް ރައްކާތެރިވެގެން ދާކަމަށް އޭނަ ޤަބޫލުކުރޭ. ހަމަ ޖެހިގެން އެ މީހާ އެއީ އޭނަގެ ޙަޔާތުގަ އޭނަ ވަކީލެއް ކުރަނީ އެ މީހާޔަށް. އެ މީހާޔަށް ވަކީލު ކުރީމަ ޝައިޠާނާގެ މުރާދަށް ހިސާބުން ޙާޞިލުވީ. މީހުން މާތް ﷲ އާ ދުރުކޮށް، ﷲ ނޫން އެހެން ފަރާތްތަކަށް މީސްތަކުން ބަރޯސާ ކުރީމަ އެއީ ޝައިޠާނާގެ މަޤްޞަދަކީ. އެހެން އެ މަޤްޞަދު ޙާޞިލުވެގެން އެދަނީ މިދެންނެވި ކަރުދާސްކޮޅުގެ ޒަރީޢާއިން. އަޅުގަނޑު ދަންނަވާފާނެ ތަންކޮޅެއް ކުރީގެ އަޅުގަނޑު ދަރުސެއްގަ އަޅުގަނޑު ދެކުނީމޭ މިނާގަ ޙައްޖަށް އަޅުގަނޑުމެން ދިޔަ ފަހަރުގަ މިނާގަ ދިވެހިން ތިބި ޓެންޓުގަ، ޓެންޓުގެ މި ހުންނަނީ ދަގަނޑު ބެރިން ހަދާފަ ހުންނަ ޓެންޓު، ޓެންޓުގަ ޖަހާފަ ހުންނަ ސްޓިކާއެއް. ޢަރަބި ބަހުން ލިޔެފަ އިން ސްޓިކާއެއް. ސްޓިކާއަކީ ސައުދީ އަރަބިއާގެ ސަރުކާރުން މިނާގެ ޓެންޓުތައް ފުޅާކުރުމުގެ މަޝްރޫޢުގެ ސްޓިކާ. ސްޓިކާ މަތީ ޖަހާފަ، ބައެއް ނަންބަރުތައް ޖަހާފަ، ތާރީޚާ އެއްޗެއް ޖަހާފަ މިހެން ހިއްޕާފަ ހުރި ސްޓިކާއެއް. ދެން އަޅުގަނޑަށް މި ފެންނަނީ ފަހަތުގަ ހުރި އަޅުގަނޑުމެން ދިވެހި ޙާޖިއަކު ބުނަނީ، އަހަރުމެން ގޭގޭގަވެސް ކީއްވެ ހެއްޔޭ މީއްޗެހި ހިއްޕީމަ ގޯސް ވާންވީ؟ މިތާނގަ މިހިރަ މިނާގެ މި ޓެންޓުގަ ވެސް މިހިރީ މިއްޗެހި ހިއްޕާފައި. އޭނަ ހީކުރީ އޭނަ ގޭގަ ވަހުތާން ޖަހާފަ އެކަހަލަ ފާޑު ފާޑު ގޮޅިކުރާ އެއްޗެއް ޖަހާފަ ހުރެ މިނާގެ ޓެންޓުގަ ވެސް އެހެރީ އެ ޖަހާފަ. މި ދެން ހުއްޖަތެއް ބޭނުން ނުވާނުތޯ؟ ޙައްޖުގެ މުޤައްދަސް ބިމުގަ އޭތި ހިއްޕާފަ ހުރީމަ އެތާނގަ މި ދެންނެވި ޓެންޓުތަކުގެ ހިމާޔަތާ ރައްކާތެރިކަމަށް ވެސް އެހުރީ އެވީ އެ ޖަހާފަ. އޭނަ މިތަން އަރަނީ ހަމަ އެ އަހަރުމެސް މި ހެދެ. މި އަޅުގަނޑު ކަންފަތުން އަޑުއެހި އަޑެއް މިނާގަ. އެ މާނައަކީ ބައެއް މީހުން އެ ދަރަޖައަށް އެމީހުން އެކުރާ ކަންތައް ރަނގަޅު ކުރުމުގެ ހުއްޖަތް އެބަ ހޯދާ، ތަނަކުން ކިރިޔާ އެއްޗެއް ފެނުނަސް އެމީހުންނަށް މި ހީވަނީ މިހިރީ މިހާރު މައްކާގަވެސް މިއޭ ހިއްޕާފަ، ގެފުޅުގަވެސް މިހިރީ މިއޭ ހިއްޕާފަ، މަސްޖިދު ނަބަވީއަށް އެތާނގަވެސް މިއޭ މިހިރީ ހިއްޕާފަ އެހެން ކިޔާ ބައެއް މީހުން މާލުދު ކިޔާ އުޅޭ މީހުން ބުނާނެ މައްކާއަށް ދިޔަ އެތާވެސް ތިބޭ އޭ ގަޑު ކިޔާ އަޑު. އެހެންނޫންތޯ؟ އެހެން އެ ދަރަޖައިން އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން މިކަން ގަބޫލު ކުރަފަ ހުރޭ. އެއީ އެންމެ ބޮޑަށް މީތި ފާހަގަ ކުރެވެން އަޅުގަނޑުމެން ތެރޭގަ ބައެއް ރަށްރަށް. އެއީ މީހުން ބަދަލުވީ އެއްދުވަހު އަލަށް އާބާދުވާ ރަށް. އަޅުގަނޑުމެންނާ ބައެއް ރަށްރަށުން ގުޅި ބޭފުޅުން. އަލަށް އާބާދުވާ ރަށްރަށް ވާގޮތަކީ އެއްދުވަހު 30 ގެޔަށް 40 ގެޔަށް މީހުން މިދަނީ. ދެން ރަށުގަ މި އެއްޗެއް، މި ރައްކާތެރިކަމުގެ މި އެއްޗެއް ލިޔެދޭ މިހުންނަނީ އެކަކު ދެމީހުން. ކިހިނެއް 30 ގެ 40 ގެ އެއްދުވަހާ ހުރިހާ ވައްދާނެ މި ރައްކާތެރިކަން ނުދީ؟ ދެން އެކަތި ލިޔެގެން ފޮޓޯކޮޕީ ނެގީމަ ދެން ބައެއް މީހުން ބުނަނީ މީގެ އަސްލު ތައުސީރެއް ވެސް ނުހުންނާނެ، އަސްލު ކާހިނު މީހާގެ އަތުން ލިޔުނީމަތާ މި ހުންނާނެ. މި ދެން މި ދަރަޖައަށް ބައެއް ރަށްރަށު ކަންކަން އެބަހުރި ގޮސް އަޅުގަނޑުމެން އެނގޭތީ މި ދަންނަވަނީ. އެހެންވީމަ މީ ހަގީގަތުގަ އިސްލާމުން ގޮތުގަ ތިބެގެން ދުވާލަކު ފަސް ފަހަރު އަޅުގަނޑުމެން ނަމާދުކޮށް، ﷲ ގެ އެއްކައުވަންތަކަން ޤަބޫލުކޮށް، ތައުޙީދު ކަލިމަ ކިޔާގެން ތިބޭ ބަޔަކު އެއްގޮތަކަސް ކުރުން ހެޔޮވާނެ ކަންތައްތަކެއް ނޫން. އަޅުގަނޑުމެންގެ ރައްކާތެރިކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލު ކުރުން، އެކަލާނގެ އެއްކައުވަންތަ ކުރުން، ޝިރުކުން އެއްކިބާވުން. އެއީ އަޅުގަނޑުމެން އެކަލާނގެ ބަރޯސާވުމަކީ. ފަހަރެއްގަސް މިދެންނެވި ފަދަ ކަންކަމަކަށް އަޅުގަނޑުމެން ގޮސްގެން ނުވާނެ. އެއަށްފަހުގަ ދެން މުޞައްނިފު ރަޙިމަހުﷲ ބާބު ނިންމާފަވަނީ، ބާބުގެ ބަޔާންކޮށްފައިވާ މައްސަލަތައް، މި ހަތް މައްސަލައެއް ބަޔާންކޮށްފަ އަޅުގަނޑުމެން މައްސަލަތައް ކިޔާފަ ނިންމާލާނެ. ވިދާޅުވެފަވަނީ، الأولى لا يجتمع تصديق الكاهن مع الإيمان بالقرآن. ކާހިނެއް ތެދުކުރުމާ، ޤުރްއާނަށް އީމާންވުމާ ދެކަން ޖަމާނުވާނެ. އޭގެ މާނަޔަކީ، މީހަކު ނުހުންނާނެ ޤުރްއާނަށް އީމާންވާ މީހަކު ކާހިނެއް ތެދުކުރާ މީހެއް. މީހަކު ނުހުންނާނެ ﷲ ގެ ވަޙީ ސުންނަތަށް އީމާންވާ މީހެއް ކާހިނެއް ތެދުކުރާ މީހެއް. އެއްގޮތަކީ ޤުރްއާނަށް އީމާންވުން، ސުންނަތަށް އީމާންވުން، އަނެއްގޮތަކީ ކާހިނަށް އީމާންވުން. ތިމަންނައަކީ މުސްލިމެކޭ، އެކަމަކު ޤުރްއާނަށް އީމާންވަމޭ، ސުންނަތަށް އީމާންވަމޭ، އެކަމަކު މި ކާހިނު މީހާ ދައްކާ ވާހަކަވެސް ޤަބޫލު ކުރަމޭ. އެހެންނެއް ނުވާނެ. އެކެއްގެ ހިތުގަ ޤުރްއާނަށް އޮންނަ އީމާންކަމާ، ސުންނަތަށް އޮންނަ އީމާންކަމާ، ކާހިނު މީހާގެ ބަސް ޤަބޫލު ކުރުމާ އޭތި ޖަމާނުވާނެ އެކެއްގެ ހިތެއްގެ. ކޮންމެސް އެކަކަށް އޭނަ ވާނެ. އެއްގޮތަކީ މުސްލިމަކަށް ވުން، އަނެއް ގޮތަކީ ކާފަރަކަށް. ކޮންމެސް އެކެއްޗަކަށް އޭނަ އީމާން ވެވޭ. އެހެންވީމަ، އެއްވެސް މީހެއްގެ ހިތުގަ މި ދޭތި ޤަބޫލުކުރުން ޖަމާނުވާނެ. ޤުރްއާން ޤަބޫލުކުރުމާއި، ކާހިނުންގެ ބަސް ޤަބޫލުކުރުން. އެއީ، ކާހިނުންގެ ބަހަކީ ޝައިޠާނާގެ ޤުރްއާން. އޭނަ ބުނާ އެންގުން، އޭނަގެ ވަޙީ، އޭނަ އިއްވާ އިއްވުން ކާހިނުންގެ ބަހަކީ. ޤުރްއާނަކީ ﷲ ގެ ވަޙީ. ކާހިނުން އެ ދައްކާ ވާހަކަޔަކީ، ޝައިޠާނާ ކާހިނުންނަށް އިއްވާ ސިއްރު މަޢުލޫމާތު. الثانية، ދެވަނައީ، التصريح بأنه كفر. ދެވަނަ ފައިދާއަކީ މިދެންނެވިހެން، އަތްބަލާ މީހެއް، ރަމަލު ޖަހާ މީހެއް، ފާލު ބަލާ މީހެއް، ކާހިނުކަން ކުރާ މީހެއް ގާތަށް އައިސް، ކަމަކާ ބެހޭގޮތުން ސުވާލު ކުރުން، ނުވަތަ ކަމަކާ ބެހޭގޮތުން ސުވާލުކޮށް އެއްޗެއް ޤަބޫލު ކުރުން، އެއީ ކުފުރުކަން ޞަރީޙަކޮށް ޙަދީޘްގަ ބަޔާންކޮށްފަ އޮތުން. އަދި އެމީހެއްގެ 40 ދުވަހުގެ ނަމާދު ޤަބޫލު ނުކުރެވޭނެ. މި ސުވާލު ކުރާ މީހާގެ ޙާލަތު ހުރިވަރު. އަދި ކޮބާތޯ ކުރާ މީހާ؟ ސުވާލު ކުރަން އައި މީހާ، އޭނަ ބުނި އެއްޗެއް ތެދުކުރި މީހާގެ ވާހަކަ މިހާ ބޮޑުކޮށް ބަޔާންކޮށްފަ އޮތްއިރު، އަދި ކޮބާތޯ އެ ވާހަކަ ބަޔާންކޮށް ކާހިނު މީހާގެ ޙާލަތު؟ އޭނަ ކުފުރު މާ މަތިވެގެން ދާން އަނެކަކީ އެކަން އަހާލަން އައި މީހާގެ ވާހަކަ. الثالثة، ތިންވަނައީ، ذكر من تكهن له، އެމީހަކަށްޓަކާ ކާހިނުކަން ކުރެވުނު، މާނައަކީ އެމީހަކު ގޮސް މީހެއްގެ ރަހާގެން އެމީހަކަށް ކާހިނުކަން ކޮށްދެވުނު ފަރާތުގެ ވެސް ނުބައިކަމުގެ ވާހަކަ މިތާ ބަޔާންވެ ހިނގައްޖެ. އެއީ އެމީހާ ކުފުރުވާކަން ބަޔާން ކުރަން. އޭނާ ކުފުރުވާނެ ވާހަކަ. އެމީހަކަށްޓަކާ ކާހިނުކަން ކޮށްދެވުނު ފަރާތް. الرابعة، ހަތަރުވަނައީ، ذكر من تطير له. ހަމަ އެހެންމެ ޠިޔަރަތުގެ އުސޫލުން މާނައަކީ ކައުނުގަ މިހިނގާ ކަންތައްތަކުން މަންފާޔާއި ސުންޕާކަން، ހެޔޮކަމާއި ނުބައިކަމުގެ ތައުސީރާތްތައް ހޯދަން ދިޔަ މީހާ، އެމީހާގެ ކުފުރުގެ ވާހަކަވެސް މިތާނގަ ބަޔާންވެގެން ހިނގައްޖެ. الخامسة، ފަސްވަނައީ، ذكر من سحر له. އެމީހަކަށްޓަކާ ސިހުރު ހަދާދެވުނު މީހާގެ ކުފުރުގެ ވާހަކަވެސް ބަޔާންވެ ހިނގައްޖެ. އެމީހަކީ ތިމަންމެންގެ ތެރެއިން ވާ މީހެއް ނޫންކަން އެތާނގަ ސުންނަތުގަ ބަޔާންކޮށްފަ. މިތާނގަ މިދައްކަނީ މުޅިންވެސް ހަދާ މީހާގެ ވާހަކައެއް ނޫން. ހަދާ ދެވޭ މީހާ. ހަދާ މީހާ ވާހަކައިގެ މާ ސާފު ވާހަކަ. އެއީ ހަދާ ދެވޭ މީހާ ކުފުރު ވަންޏާ، އަދި ހަދާ މީހާ ކަންތައް މާ ސާފުކަން ބޮޑު އަހަރުމެން ހުކުމު. السادسة، ހަވަނައީ، ذكر من تعلم أبجاد. މި ދެންނެވި މި ސިހުރުގެ ތެރެއިން ނޫނިއްޔާ ފާލު ބެލުމާ ރަމަލު ޖެހުމުގެ ތެރެއިން މި ރުމޫޒްތައް ކުރެހުމުގެ ވައްތަރުތައް ދަސްކޮށްފި މީހާ، އެމީހާއަކީ ވެސް ތިމަންމެންގެ ތެރެއިން ވާ މީހެއް ނޫންކަން، އެމީހާ ޙުކުމް ވެސް މިތާނގަ ބަޔާންވެ ހިނގައްޖެ. السابعة، ذكر الفرق بين الكاهن والعراف. ކާހިނު މީހާޔާއި ޢައްރާފްގެ މީހާ، ޢައްރާފާއި ހުރި ތަފާތާ ބެހޭގޮތުން ޢިލްމުވެރިން ދައްކާފަ ހުރި ވާހަކަ. އޭގެ މާނައަކީ މިތާނގަ ޖުމްލަކޮށް ބަޔާން ކުރައްވަނީ ކާހިނާ ޢައްރާފޭ ގާތްގަނޑަކަށް އެއް މާނައެއްގަ އައިސް ހުރި ލަފްޒުތަކެކޭ. ބައެއް ޙާލަތްތަކުގަ ބައެއް ކަހަލަ ކަންކަމުގަ ކޮންމެސް ވަރަކަށް ތަފާތުވިޔަސް ޖުމްލަ ގޮތެއްގަ އެމީހުންނަކީ ޣައިބުގެ ޚަބަރުތައް މީސްތަކުންނަށް ފޯރުކޮށްދޭ ކަމަށް ދަޢުވާ ކުރާ، މުސްތަޤްބަލުގަ ހިނގާނެ ކަންތައްތައް ބަޔާން ކުރާ، ތަފާތު ރަމްޒުތަކާއި ޢަލާމާތްތަކާ ކުރެހުންތަކުން ބައެއް މީހުންގެ ދިރިއުޅުމުގެ ޙަޔާތުގެ ކަންކަން މުސްތަޤްބަލުގަ ވާނެ ގޮތް އެނގޭ ކަމަށް ނުވަތަ ގެއްލިފައިވާ ތަކެތި ނުވަތަ ވަގަށް ގެންގޮސްފައިވާ ތަކެތި ވާތަން އެނގޭ ކަމަށް ދަޢުވާ ކުރާ މީސްމީހުން އެއީ ކާހިނުންނާއި އަދި ޢައްރާފުންގެ މާނާގަ ހިމެނޭ ކަން. އެހެން މިފަދަ ކަންކަން އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ. އެއީ އަޅުގަނޑުމެން ޤަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، މި ފޮތުގެ ފެށުމުގަ އަޅުގަނޑު ފާހަގަކޮށް ފަދައިން، އަޅުގަނޑުމެންނަށް ޢަމަލީ ގޮތުން ފާފައެއް އަދި ކުރެވިފަ އޮތަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މަރުވުމަށްފަހުގަ އަދި އެ ފާފައިން ތައުބާ ނުވެ އޮތަސް، އެ ފާފައިން މާތް ﷲ ފުއްސަވާފާނެ. އަދި ފުއްސަވާނެކަން ބަޔާން ކުރާފަ. އެހެނަސް، މާތް ﷲ ބައްދަލު ކުރާއިރުގަ ޝިރުކުގެ ޢަމަލެއް ކޮށް، އެ ފާފައިން ތައުބާ ނުކޮށް ގޮއްސިޔާމު، إن الله لا يغفر أن يشرك به. ﷲ ނުފުއްސަވާނެ ޝިރުކުގެ ފާފަ. އެހެންވީމަ، އެ ޝިރުކުގެ ފާފައިން އަޅުގަނޑުމެން ޖެހޭނެ ރައްކާތެރިވާން. އެއިރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނަޖާތު ޤިޔާމަތް ދުވަހު ދެއްވާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.